1, 2, 3. Look at us! 안녕하세요, Say My Name입니다! 네, 안녕하세요. 저는 Say My Name의 히토미, 도희, 메이, 소아, 승주, 준희, 카니입니다! 저희의 데뷔 앨범 Say My Name이 드디어 발매되었습니다! 서로 다른 경험과 배경을 가진 7명의 멤버들이 모여서 자신의 꿈을 이루기 위한 마음을 4곡 모두에 담았습니다. 밤하늘에서 빛나는 별이 될 수 있도록 꿈을 이루기 위한 과정의 시작 그리고 평균들에 향한 저의 마음을 이번 앨범에서 만나실 수 있습니다. 타이틀곡 Wave Away는 두 개의 W가 대문자이고 띄어쓰기가 없습니다. W, W를 펼쳐서 보면 작은 물결, 혹은 사운드 웨이브처럼 보이기도 해요. 네, 저희는 모두 다른 곳에서 시작된 작은 물결들인데요. 이런 물결들이 모여서 조금 더 그 물결, 그리고 더 다른 팬의 물결을 만나 더 큰 바다를 먼저 나갈 수 있는 금을 향해 그려나가는 곡이에요. 저희 타이틀곡 Wave Away 포인트 안무는 바로바로 불연구에 나오는 고양이 세수댄스입니다. 저희 콘셉트인 고양이를 잘 귀엽게 예쁘게 표현한 안무이기 때문에 여러분 꼭 주목해주세요. 음악과 함께 성장하는 일본 멤버들의 모습을 앞으로도 꾸준히 보여드릴게요. 여러분의 많은 관심으로 성장하겠습니다. 지금까지 스탠리 마일리아 였습니다. 감사합니다. 안녕. 안녕. 안녕.